އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުލާހުގެ މި ހުރިހާ ބައިވެރިންނަށް ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ. އާދެ، އަޅުގަނޑު މި ކުލާހުގެ ބައިވެރިންނަށް އޮޅުން ފިލުވާ ދޭތޯ މި މަސައްކަތް ކުރަނީ ފަނޑިޔާރެއްގެ ހައިސިއްޔަތުން. ގައުމީ ވަރަށް ގިނަ މުބާރާތްތަކުގެ ފަނޑިޔާރުކަން ވެސް ކޮށްދެއްވި ހުރީމަ، އޭގެ ތެރެއިން ލިބިފަ ހުރި ތަޖުރިބާތަކެއްގެ އަލީގަ މި ކުލާހެއްގަ މިފަދަ މި ވާހަކަދެއްކުންތެރިކަން ފަރިތަކުރަން ނޫނީ ވާހަކަދެއްކުންތެރިކަމަށް ތައްޔާރުވާ ދަރިވަރުންތަކަކަށް ބަޔަކަށް މި ފަނޑިޔާރެއްގެ ވިސްނުމުގެ ތެރެއިން އޮޅުން ފިލުވަން ޖެހެނީ ކޮން ކަންތައްތަކެއްތޯ ބަލާފަ، އެ ކަންތައްތަކާ ބެހޭގޮތުން ކޮންމެސް ކަހަލަ މައުލޫމާތުކޮޅެއް ދެވޭތޯ ބަލަން. ދެން އަޅުގަނޑުމެން ފަނޑިޔާރުކަން ކުރާއިރުގަ މި ފަހަރެއްގަ މި ތަފާތު މުބާރާތްތަކުގެ ހުންނަ މައިގަނޑު ކަންތައްތައް ކޮންމެސް ވަރަކަށް ތަފާތު ވެދާނެ. އެހެންނަމަވެސް އޭގެ ތެރެއަށް އެމުނި އެކުލެވިގެން ހަމަ މި އާންމުކޮށް ވާހަކަދެއްކުންތެރިކަމުގަ މި ބަލަންޖެހޭ ހުރިހާ ކަމެއް ކޮންމެ ސިފައެއްގަ އޭގެ ތެރެއަށް ވަދެގެން ދާނެ. ދެން މީހާ މިސާލަކަށް ގައުމީ މުބާރާތަށް ބަލާކަމަށް އަޅުގަނޑުމެން އާންމުކޮށް މި ބަލަނީ އެ ފެށުން ގެންނަ ގޮތާ، ދެން ހަމަ އެއާއެކުގަ އެ ދައްކާ މައުޟޫއެއްގެ އޮއްޓަރު ހުންނަ ބޭނުންކުރާ މިންވަރާ، އޮއްޓަރު އެކުލެވޭ މިންވަރު، ދެން ހަމަ އެއާއެކު ވާހަކަދެއްކުންތެރިކަން އެ ޑެލިވަރ ކުރާ ގޮތާ، ދެން ރާގު އަދި ހަރަކާތް. އެހެންނަމަވެސް މި ބައިތަކަކީ މި ބައިތަކުގެ ތެރެއަށް ވަރަށް ގިނަ އޭގެ އެހެން ބައިތަކެއް ހަގީގަތުގަ ވަދެގެން ދާ ވަރަށް މައިގަނޑު މި ތިން ހަތަރު މައުޟޫއެއް މި. އެހެން މި ބައިތައް އަޅުގަނޑު ތަންކޮޅެއް ފޮތިފޮތި ކޮށްލާފަ މި ކިޔާލަދޭނަން. އޭރުން ތައްޔާރުވާ ބަޔަކަށް ވެސް މި ބައިތައް ތައްޔާރުވުމަށް ތަންކޮޅެއް ފަސޭހަ ވެގެން ދާނެ. ފުރަތަމަ ފެށުމެއްކަމަށް އަޅުގަނޑު މި ބަލަނީ މިސާލަކަށް މައުޟޫއަށް އޭނަ ވަދެގެން ދާ ގޮތް. އެ މައުޟޫއަށް މިސާލަކަށް ދީފައި މައުޟޫ ހަމަ ކުއްލިއަކަށް މި އަޅުގަނޑު ވާހަކަ ދައްކަން ދީފައި މައުޟޫއަކީ ކިޔާފަވެސް ފެށިދާނެ. އެހެންނަމަވެސް ތަންކޮޅެއް ދުރުން މި ޝައުގުވެރިވާ ކަހަލަ ގޮތަކަށް ގެނަސް މަޑުމަޑުން ވަންނަމުން ވަންނަމުން ގޮސް މައުޟޫގެ ތެރެއަށް މީހާ އައިސް އެހިސާބުން އެ ވާހަކަ ދައްކަނީ ކޮން މައުޟޫއެއްކަން ހާމަކޮށްދެވޭ ފަދަ ގޮތަކަށް ވެސް މި ކުރިއަށް ގެންދެވިދާނެ. ދެން މީގަ ވިސްނަންޖެހޭ ނުކުތާއަކީ އާންމު ގޮތެއްގަ މި މުބާރާތެއްގަ ބޮޑެތި މީހުންނަށް ކަމަށް ވެއްޖެ ނޫނީ ތަންކޮޅެއް މަތީ ގުރޭޑްތަކަށް ވެއްޖެ އޮންނާނީ 7 މިނެޓް ވަރު ލިބިފަ. އެހެންމަ ފެށުން މާ ދިގު، ފެށުން މާ ދިގުވުމަކީ ވެސް އެހާ މި ރަނގަޅު ގޮތެއް ނޫން. އެ ސަބަބަކީ އޭރުން މައިގަނޑު ޕޮއިންޓުތައް ހުށަހަޅަން ނޫނީ ދައްކަން އޮތް މައިގަނޑު ވާހަކަ ދެއްކުމަށް އޮންނަ ވަގުތުތައް ކުޑަވެގެން ދާނެ. އެހެންވީމަ ފެށުން ވާންޖެހޭނީ ރީތި ފެށުމަކަށް، ޝައުގުވެރި ފެށުމަކަށް، އަދި އެ މައުޟޫގަ އަޑުއަހަން ތިބި މީހުން ވެސް ގަޔާވާނެ ކަހަލަ ފެށުމަކަށް. ދެން ބުނާނީ ކޯއްޗެއްތޯ، ދެން ކިޔާނީ ކޯއްޗެއްތޯ، ދެން ގެނެސްދޭނީ ކޯއްޗެއްތޯ. އެ ވިސްނުމުގެ ތެރޭގަ އެ އަޑުއަހާ މީހާ ބަހައްޓާ ދެވޭ ފަދަ ފެށުމަކަށް، އެހެންނަމަވެސް އެހާ ދިގުނޫން، އެހާ ކުރުނޫން ފެށުމަކަށް. ދެން އޮއްޓަރު. މީ ހަގީގަތުގަ މި މައުޟޫއަކަށް ވާހަކަ ދައްކާކަމަށް ވަންޏާ އެންމެ ގިނަ މާކްސް ވެސް ލިބޭނެ އެއްބައި. އެ އޮއްޓަރު މި ވާގޮތަކީ ކޮންމެދުވަސް ތައްޔާރު ވެގެން ވާހަކަ ދައްކަން އަރާނީ، އެ ތައްޔާރު ވެފަ އޮތް އެތި އެ ކޮންކަހަލަ މައުޟޫތަކެއްތޯ، ކޮންކަހަލަ މައުލޫމާތުތަކެއްތޯ، އެ ކިހާ މި ފެންވަރެއްގެ މައުލޫމާތުތަކެއްތޯ، ކިހާ މިންވަރެއްގެ މައުލޫމާތުތަކެއްތޯ، އޭގެ ބާރު ހުރި ވަރަކީ ކިހާ ވަރެއްތޯ، މި އެއްޗެހި އެބަ ދެނެގަންނަންޖެހޭ. މިކަންކަން މި ފެންވަރު ހުރި ރަނގަޅު މައުލޫމާތުތަކަށް އޮއްޓަރު، މި އޮއްޓަރު ހުރި ވާހަކަތަކަށް ވާނީ އެ މައުލޫމާތު ހޯދާ ސޯސްތަކަކީ ވެސް ފެންވަރު ހުރި ރަނގަޅު ސޯސްތަކަކަށް ވެގެން، ރަނގަޅު މަސްދަރުތަކަކަށް ވެގެން. އެހެންމަ މައުލޫމާތު ނަގާއިރުގަ ހާއްސަކޮށް އެ މައުލޫމާތު ގެނެސްދޭއިރުގަ އެ ވާންޖެހޭނެ ވަކި ބަޔަކަށް ހަވާލާދީ، ވަކި މީހަކަށް ހަވާލާދީ ނޫނީ ކަމާ ގުޅުންހުރި ފަރާތަކަށް ހަވާލާދޭ. ކުޑަކުޑަ މިސާލެއް. މިސާލަކަށް އަޅުގަނޑު މިތާ ހުރެގެން ކޮވިޑް 19ގެ ވާހަކަ ދައްކާފަ އޭގެ މި ފެތުރޭ ގޮތްތަކާ މީއްޗެހި އަޅުގަނޑު ކިޔާދީފި ކަމަށް ވަންޏާ އެ މައުލޫމާތު އަދި ނުވާނެ އެކަށޭނަ މައުލޫމާތު. އެ މައުލޫމާތު އެކަމަކު އަޅުގަނޑު މިސާލަކަށް އެ ރާއްޖޭގެ ހެލްތް ސެކްޓަރ ނުވަތަ ޑަބްލިއުއެޗްއޯ ފަދަ ޖަމިއްޔާއެއްގެ ފަރާތްތަކާ ހަވާލާ ދީ ގެނެސްދީފި ކަމަށް ވަންޏާ އެ ވާނީ ބާރު ހުރި މި މައުލޫމާތުތަކަށް. މިފަދަ މައުލޫމާތު ހިމެނުމަކީ، މިފަދަ ގޮތަކަށް މައުލޫމާތު ހިމަނާލުމަކީ ހަމަ ވަރަށް މުހިންމު ކަމެއް. ދެން މިއޮތީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލިހެން ރާގު. ރާގަށް ބަލާއިރު މިވާގޮތަކީ ވާހަކަ ދެއްކުންތެރިކަމުގެ ވަރަށް ގިނަ ވައްތަރުތައް އެބަހުރޭ. މިހާރު އަޅުގަނޑަށް ހީވާތު މި ކުލާހުގެ ތެރެއިން ވެސް އެބައިތައް ދާނެ އޮޅުން ފިލަމުން. އެހެން ވާހަކަ ދެއްކުންތެރިކަމުގެ އެ ވައްތަރުތަކުގެ ތެރޭގަ މި ވާހަކަ ދައްކާއިރުގަ އެ ކޮންމެ ވައްތަރަކީ ވެސް ތަފާތު ރާގެއް އޭގަ ތަފާތު ރިދަމެއް އެކުލެވޭ ގޮތަށް ހުންނަ. މިސާލަކަށް ބަލަމާ ހިނގާ. އަޅުގަނޑުމެން ގައުމީ ޖޯޝް އާލާކުރަން ދައްކާ ކަހަލަ ވާހަކައެއްގަ ވެއްޖެޔާމު، އެ ވާހަކަ ދެއްކުން ހުންނާނެ ތަންކޮޅެއް ފޯރިގަދަކޮށް، ތަންކޮޅެއް ކައްކާލާ ކަހަލަ ގޮތަކަށް ހުންނަންޖެހޭ. އެހެންނަމަވެސް، މިސާލަކަށް އަޅުގަނޑުމެން ތައުބީންގެ ޖަލްސާއެއް ނޫނީ ވާހަކަ ދައްކާ މައުޟޫއަކީ މިސާލަކަށް ސުނާމީ ކަހަލަ ހިތާމަވެރި ހާދިސާތަކެއް ހިނގާފަ ހުރި މި މައުޟޫއެއް ކަމަށް، ފަދަ މައުޟޫއެއް ކަމަށް ވެއްޖެއްޔާމު، އެ ވާހަކައިގަ ހުންނަންޖެހޭނެ އެ ޖަޒުބާތު، އެ އަސަރު، އެ ގެނެސްދޭ ގޮތް އަނެއްމީހާގެ ގައިން އެ ހީބިހި ނަގާގެން ދާ ކަހަލަ ގޮތަކަށް އެ އިބާރާތްތަކާ ލަފްޒުތަކާ މިހުރިހާ އެއްޗެއް ތަރުތީބުވެގެން އަންނަންޖެހޭނެ. އެ ބޭނުންކުރާ ޖުމްލަތަކުގަސް އެ އަސަރު ހުންނަންޖެހޭނެ، ބޭނުންކުރާ އިބާރާތްވެސް އަދި އެ ލަފްޒުވެސް އެއީ އެފަދަ ކަމަކަށް އެންމެ އަސަރު އުފައްދަނިވި ލަފްޒަށް ހެދުން އެއީ ހަމަ ވަރަށް މުހިންމު ކަމެއް. މީ އަޅުގަނޑުމެން ހަމަ މި އިންސާފުކޮށް ހަދާއިރުވެސް މިފަދަ މައުޟޫޢުތަކުގަ މި ބައިތައް ހުރޭތޯ ހަމަ ވަރަށް ބޮޑަށް އަޅުމެން ބަލާ އުޅޭ. ދެން ހަމަ އެއާއެކުގަ ހަރަކާތް. ދެން ބައެއް ފަހަރަށް ވާގޮތަކީ ހަރަކާތް މި ވާހަކަ މި އޮންނާތީވެ ބައެއް ފަރާތްތަކަށް ހީވަނީ މި ކޮންމެ ގޮތަކުން ވެސް އެބަޖެހޭ ހަރަކާތް ކުރަން. އެހެންނޫނަސް އެހެން އޮންނަ ކަމެއް ނޫން. އޭގެ މާނައަކީ އެކަމަކާ ގުޅޭ ގޮތުން މިސާލަކަށް ބާރު ކޮށްލާން ޖެހޭ ތަންކޮޅުގަ، މުހިއްމުކަން ދޭން ޖެހޭ ތަންކޮޅު، މިސާލަކަށް މޫނުމައްޗަށް ގެންނަ ކުލަވަރު، އަތުން ކޮށްލާ ކުޑަކުޑަ އިޝާރާތެއް، ނޫނީ ވަކި މި ނުކުތާއަކަށް ބާރުލާ މިންވަރު، މި ކަހަލަ ކަންތައްތައް. މި ހަމަ މި ދައްކާ ވާހަކަޔާ މި ހަރަކާތާ މި ދެބައި އެއްވެގެން އެ އުފެދޭ، އުފައްދާދޭ، އެ ގެނެސްދޭ ޖަޒުބާތު، އެ ދޭ މެސެޖް އެއީ އަސްލު ހަގީގަތުގަ އޯޑިއަންސަށް ވެސް ބޮޑަށް އެ ވަދެގެން ބަލާގަނެގެން ދާނެ ހަރަކާތަކީ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ އަމިއްލަ ވަންތަކަން. އުރުދޫ މުހާވަރާގަ އޮންނާނެ، कौवा चला हंस की चाल، कौवा चला हंस की चाल और अपनी चाल भूल गए। ވަރަށް ގިނަ ފަހަރަށް ވާގޮތެއް މީ. ވާހަކަ ދައްކަން އެކަ އަޅުމެން ދަސްކުރާއިރު ވާގޮތަކީ އަބަދުވެސް ހިތަށް އަރަނީ މީނަ މީހާ ވަރަށް މޮޅޭ، އެހެންވީމާ އެމީހާ ގޮތަށޭ ތިމަންނަ ވާހަކަ ދައްކަންވާނީ. އެމީހާގެ ގޮތަކަށް ނޫން ވާހަކަ ދައްކަންވާނީ، އެމީހާގެ މައުލޫމާތުތައް އެމީހާ އެ ގެނެސްދޭ އުސޫލު، އުސްލޫބް، ސްޓައިލް މި ކޮންމެސް ވަރަކަށް ހުރުން އެކަށީގެންވޭ، އޭނަގެ މައުލޫމާތުތަކުގެ ވައްޓަފާޅި ކޮންމެސް ވަރަކަށް ހުރުން އެކަށީގެންވޭ. އެހެންނަމަވެސް އަމިއްލަ ވަންތަކަމެއް، އަމިއްލަ ރަހައެއް، އަމިއްލަ ގޮތްތަކެއް އޭގެ ތެރޭގަ ހިމަނާލާފަ އަޑުއަހާ މީހާޔަށް އާ އެއީ ހަމަ އޭނައޭ އެ ވާހަކަ ދައްކަނީ. އެހެން ނޫނީ ވާނެ ގޮތަކީ ގިނަ ފަހަރަށް ތިމާ ވާހަކަ ދައްކާ ނިމޭއިރު މި ކްރެޑިޓް ދޭން އުޅެވޭނީ އެ ވާހަކަ ދެއްކި މީހާ ދެއްކީ އެއްކަލަ އަނެއް މީހާގެ ގޮތަށް ކަމަށް ވަންޏާ ނުވާނެ. އޭނަޔާ އެއްގޮތަށޭ އެ ވާހަކަ ދެއްކީ، އޭނަ ހަމަ ހާދަ މޮޅޭ. އެކަމަކު ކްރެޑިޓް ހަގީގަތުގަ ދެވުނީ އެއްކަލަ ވާހަކަ ދެއްކި މީހަކަށް ނޫން، އޭނަ ވާހަކަ ދެއްކުމާ އެއްގޮތްވި ފަރާތަށް. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އޮތް އަނެއް ނުކުތާއެއް ކަމަށް އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލާނަން. ވަރަށް ގިނަ ފަހަރަށް ވާގޮތެއް މީ ބިރުގަތުން، ޖެހިލުންވުން، ހާސްވުން. ދެން މި ކުލާހުގެ ތެރެއިން މި ބައިބައި ކުޑަކުރާނެ ގޮތްތަކާ އެއްޗެއް އަޅުގަނޑު ހަމަ ޔަގީން އޮޅުންފިލުމުން ދާނެކަން. މީގަ ވިސްނަންވީ ނުކުތާއަކީ ކޮންމެ މީހަކުވެސް ކޮންމެސް ވަރަކަށް މި ޖެހިލުންވުމުގެ އަސަރު ހުންނާނެ. އެކަމަކު އޭތި ފޮރުވައިގެން އޭތި ނުދައްކާ ކިހިނެއްތޯ ތިމާ ވާހަކަ ހުށަހަޅާނީ. އެ ބޭނުންކުރާ ބަސްތަކާ ގެނެސްދޭ ހަރަކާތްތަކާ ކުރާ ކަންތައްތަކުން ވަރަށް ބޮޑަށް ފާހަގަވާނެ ތިމާ ހަމަޖެހިލައިގެން ހުރެ އެ ވާހަކަ ދައްކަމުން ދަނީތޯ ނުވަތަ ކުޑަ ތުރުތުރު އެޅުމެއްގަ ނުވަތަ ބިރުހުވުމެއްގަ ނޫނީ އަމިއްލަ ނަފްސަށް ޔަގީންކަމެއް ނެތް ގޮތެއްގަ އެ ވާހަކަ ދައްކަމުން ދަނީތޯ. އެހެންވީމަ އަމިއްލަ ނަފްސަށް އޮންނަ އިތުބާރު ބޮޑުކޮށްފަ، ބޮޑަށް ފަރިތަކޮށްފަ، އެ އުސޫލުގެ ތެރެއިން ވާހަކަ ދެއްކުން ގެންނަ ކަމަށް ވަންޏާ މިދެންނެވި ބިރުވެސް ފިލައިގެން ދާނެ، އެވެސް އިތުރަށް މާކްސް ހަމަ ސްކޯ ކުރަމުން ދާނެ ކަމެއް. ދެން ހަމަ މިއާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މިސާލަކަށް މި ޑެލިވަރީ މެތަޑް. އެއީ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ، ވަރަށް ގިނަ މީހުން އެއްޗެއް ގިނަ ފަހަރަށް ސްޕީޗް ހަމަ ލިޔެފަ އޮންނަ، ސްޕީޗް ލިޔުމަކީ މައްސަލައެއް ނޫން. ބޮޑެތި ދުނިޔޭގެ ބައިނަލްއަގްވާމީ ބޮޑެތި ޖަލްސާތައް ފެންނާނެ ސްޕީޗެއް އޮންނާނެ ލިޔެފަ. އެކަމަކު މިކަމުގެ މާހިރު، މިސާލަކަށް ސްޕީކަރސް ގައިޑް ބުކް، ޓެކްސްޓް އެންޑް ރިފަރެންސް، މި ފޮތުގެ ލިޔުއްވުންތެރިން ފާހަގަކޮށްލާފަ އެބައޮވޭ، އެއްޗެއް ތިމާޔަށް ޔަގީންކަން ނޯންނަންޏާ އެ ސްޕީޗެއް ލިޔެވިދާނެ. އެކަމަކު މީގަ މައްސަލައަކަށް ވާނީ އެ ލިޔެފަ އޮތް ސްޕީޗް އަކުރުން އަކުރަށް ތިމާ ބަލައިގެން ކިޔަނީތޯ، ނޫނީ ބޯހިއްލާލާނެ ވަގުތެއް ނެތި އިރުކޮޅަކާ ބަލާލާފަ އަނެއްކާސް ހަމަ ގަނޑަށް ބަލާލާފަ އަނެއްކާސް ހިއްލާލާފަ މީން ސަލާމަތްނުވެ އުޅެނީތޯ، ނޫނީ ލިޔެފަ އޮތީ މައިގަނޑު އެތިކަމަށް ވެފަ އޭނަގެ އަމިއްލަ އިބާރާތުން އޭގެ ހުރި ވާހަކަތައް ގެންނަނީތޯ. މި ކޮންމެ ގޮތަކަށް ގެނެސް އެއަކު މައްސަލައެއް ނެތް. އެކަމަކު އެ ސްޕީޗް ލިޔެފަ އޮތެއް ކަމަކު އޭތި ބަލައިގެން ކިޔާ އެއްޗެއްގެ އުސޫލުގަ އެ ގެނެސްގެން ނުވާނެ. އެގޮތަށް ކިޔާ ކަމަށް ވަންޏާ އޭރުން އެވާނީ ހަބަރު ކިޔުމަކަށް، އޭރުން އެވާނީ ނޫހެއް ކިޔުމަކަށް، އޭރަކު ނުވާނެ ވާހަކަ ދެއްކުންތެރިކަމަކަށް. އެހެންވީމަ ސްޕީޗް ލިޔެފަ އޮތަސް އެ ލިޔެފަ އޮތް އެއްޗެއް އެ ކިޔަން ޖެހޭނީ ހަމަ ވާހަކަ ދައްކާ އުސޫލުން، ވާހަކަ ދެއްކުންތެރިކަމުގެ ރާގުގަ، އެ ވައްޓަފާޅީގަ، އެ ގޮތުގަ ބަޔަކަށް ހުށަހަޅާ ދޭ އެއްޗެއް ގޮތުގަ. ހަމަ އެއްވެސް ހާލެއްގަ މީ ރަނގަޅު ކަމެއް ނޫން އެއީކީ ލިޔެފަ އޮތް އެއްޗެއް. ގިނަ ފަހަރަށް މިކަހަލަ މައްސަލަތައް އަޅުގަނޑުމެންނަށް ފާހަގަވަނީ ލިޔެފަ އޮތް އެއްޗެއް އެ މީހާގެ ނަފްސަށް ޔަގީންކަން ނެތިފަ، ފަރިތަވެސް ނުކޮށް، މި މައުލޫމާތު ރަނގަޅަށް ހޯދިފަ ނެތުމުގެ ސަބަބުން އެއްކަލަ ބުނާހެން ތިމާޔަށް ގަނޑުން އަތްވީއްލާ ނުލެވި އޭތި ބަލައިގެން ކިޔޭ ގޮތް ވަނީ. ހަމަ މިކަހަލަ ކަންތައްތަކަށް މި ވަރަށް ބޮޑަށް މި ސަމާލުކަން ދޭން ޖެހޭނެ. އެއްވެސް ހާލެއްގަ މި ބަލައިގެން އެއްޗެއް ކިޔާ އުސޫލުގެ ތެރެއިން މިކަންކަން ކޮށްގެން ނުވާނެ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން ނިންމާއިރު، އިނގޭތޯ؟ ވަރަށް ގިނަ ފަހަރަށް ވާގޮތަކީ މި ވާހަކަ ދެއްކުން މި ލިބެނީކީ ތިމާ ވާހަކަ ދައްކަން ބޭނުންހާ ވަގުތެއް ނޫން މި އޮންނަނީ ލިބިފައި. މި ކުޅަދާނަ ވާހަކަދެއްކުންތެރިޔަކު ވާހަކަ ދައްކަން މި ޖެހެނީ ކަނޑައެޅިފައި ވަގުތުތަކެއްގެ ތެރޭގަ އެ ބޭނުންވާ ވާހަކައެއް، އެ ބޭނުންވާ އޯޑިއަންސަކަށް، ބޭނުންވާ ގޮތަކަށް، ބޭނުންވާ ބައްޓަމަކަށް އަހާ މީހުން އަހާ ހިތްވާނެ ގޮތަކަށް ގެނެސްދިނުން. އެހެންވީމަ މިސާލަކަށް 7 މިނެޓު ނޫނީ 10 ވަރަކަށް މިނެޓުގެ ވާހަކަ ދެއްކުމެއްގެ ތެރޭގަ އެއްކަލަ މުހިއްމު ވާހަކަތައް އެއް ޕޮއިންޓެއްގެ ވަށައިގެން މާ ބޮޑަށް އެނބުރި އެނބުރި ހުއްޓަ ދެން ހުރި ވާހަކަތައް މިސާލަކަށް ނުކީ އުޅެނިކޮށް ފަހަރެއްގަ ގަޑި ޖެހޭ ގޮތް ވެދާނެ. އެހެންމަ ކޮންމެ ނުކުތާޔަކަށް ވެސް ޖެހޭނީ ވަކި ވަރަކަށް ވަގުތު ހޭދަކުރަން. އެ ކޮންމެ ނުކުތާޔަކަށް ވަކި ވަރަކަށް ވަގުތު ހޭދަކޮށްފަ އަނެއް ނުކުތާޔަކަށް ދާއިރުގަ މީގަ ވަރަށް މުހިންމު ކަމެއް އިސްކަންދޭ ތަރުތީބަކުން ދިޔުން. އެހެން ނޫނީ މިސާލަކަށް ވާނެ ގޮތަކީ އަޅުގަނޑު އެންމެ މުހިންމު ވާހަކަ ފަހަށް ބަހައްޓަން ހުއްޓާ ފަހަރެއްގަ ވަގުތު ނެތިގެން އެ ވާހަކަ ދޫކޮށްލެވިއްޖާ އެ ހިސާބުން އެއްކަ މާކްސް އުނި އިތުރު އަންނާނެ އެ މުހިންމު ވާހަކަ އޭގަ ހިމަނާލެވިފަ ނެތްކަމަށް ވަންޏާ. އެހެންވިއްޔާ ފުރަތަމަ މިސާލަކަށް މުހިންމު ވާހަކަ. ދެން އެއާ ޖެހިގެން އޮންނަ ވާހަކަ. ދެން އެއާ ޖެހިގެން މުހިންމު ވާހަކަ. އެ ހިސާބުން އެއްކަލަ ވަގުތު ނެތްކަމަށް ވެއްޖާމަ ދެން ހުރި ވާހަކަތައް ދޫކޮށްލާފަ އަޅުގަނޑުމެން ނިންމުމާގެން އުޅެލެވޭނެ. ދެން ނިންމާއިރު ވެސް ވާގޮތަކީ ކުރަފަތަކުން މި ކަނޑާލާ އުސޫލުން މި ނިންމުމުގެ ބަދަލުގަ މި ހަމަ ދެންމެ އަޅުގަނޑު މި ނަންގެން ފޮތުގަ މި ފާހަގަކޮށްލާފަ އޮވޭ. އެ ނިންމާއިރުގަ ކޮންމެސް ވަރަކަށް ޚުލާސާ ކޮށްލަން ވާނެ. އެކަމަށް ޚުލާސާ ކޮށްލަން ވާނެ އަޅުގަނޑުމެން ކުރީގެ ހަބަރުގަ އަޑުވޭ ނިންމާލުން ކުރިން އަދި މި ދަންނަވަނީ މުހިންމު ހަބަރުތަކުގެ ސުރުޚީތައް ކިޔާ ޕޮއިންޓްތައް ކިޔާލާ ގޮތަކަށް ނޫން. އެ ބުނި އެއްޗެއްގެ މައިގަނޑު ނުކުތާތައް ފާހަގަކޮށްލާފަ، އެ ރީތި އިބާރާތަކުން ފާހަގަކޮށްލާފަ، އެ ނިންމާލުމާ ހަމަޔަށް ދިޔާމަ އެއީ ވަރަށް މުހިންމު ކަމެއް. ދެން ހަމަ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލިން ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ހަމަ މި ފާހަގަވޭ ވަކި ޕޮއިންޓެއް ނުބުނެވި އުޅެނިކޮށް، ދެން އެ ނޫނީ އެ ޕޮއިންޓަށް ވާހަކަ ދައްކަމުން ގޮސް، ދެން އިތުރަށް އެހެން އެއްޗެއް ކިޔަން ވާއިރަށް ވަގުތު ހަމަވާގޮތް. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަވާ ތަންކޮޅެއް އެއީ، ކޮންމެ ފަހަރަކު ހީވަނީ އެއްކަލަ މައުޟޫޢާ ގުޅުވާލުމަކީ މި މައުޟޫޢުގެ ނަން ކިޔުމޭ. އެހެންނެއް ނޫން. މައުޟޫޢާ ގުޅުވާލުމަކީ ފަހަރެއްގަސް އެ މައުޟޫޢުގެ ނަން ކޮންމެ ފަހަރަކު ކިޔުމެއް ނޫން، ކޮންމެ ދެ ޕޮއިންޓެއްގެ ދޭތެރޭގަ. އޭގަ ވާންވީ ގޮތަކީ މި އެހުންތެރިންނަށް ވެސް، ބެލުންތެރިންނަށް ވެސް، ފަނޑިޔާރުންނަށް ވެސް ހަމަ އެނގޭނެ އެ ޕޮއިންޓެއް އެ ނިންމާލާފަ އާ ޕޮއިންޓަކަށް ދާއިރުގަ ހުންނާނެ ރަނގަޅު ދޭތެރެ މެދަށް ފައްތާނެ ރަނގަޅު ރީތި ލަފްޒުތަކާ އެއްޗެއް ހުންނާނެ، ގެނެވޭނެ ގޮތްތައް ހުންނާނެ ކޮންމެ ފަހަރަކު. އަދި އެ މައުޟޫޢު ނުކިޔަސް އެހެންމަ މި ޕޮއިންޓް ވަށާ ބުރު ޖަހާލާފަ އަނެއް ޕޮއިންޓަށް ދާއިރުގަސް އެ ކޮންމެ ފަހަރަކު މައުޟޫޢު އެ ރިޕީޓް ކުރުން އެއީކީ އެގޮތަށް މި ހަދާކަމަށް ބައެއް ފަހަރަށް ވާގޮތަކީ ބައެއް ފަހަރަށް އެބަހުރޭ ވަރަށް ދިގު މައުޟޫޢު ލިބިފަ. މިސާލަކަށް، ޢަލީ ރަސްގެފާނުގެ ޖިހާދުގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވުނު މުހިންމު ކަންތައްތައް. އެހެން ކޮންމެ ފަހަރަކު ޕޮއިންޓް މި އެ މައުޟޫޢު ކިޔާކަމަށް ވަންޏާ 10 ވަރަކަށް ސިކުންތު ގެއްލިގެން ދާނެ އެ މައުޟޫޢަކަށް. އެހެންމަ ވަރަށް މުހިންމު ކަމެއް އެއީ ކޮންމެ ފަހަރަކު މައުޟޫޢު އަދި ރިޕީޓް ނުކޮށް، އެހެން ނަމަވެސް އެއް ޕޮއިންޓުން އަނެއް ޕޮއިންޓަށް އެ ދާ ދިޔުން މި ފާހަގަކޮށްލާ ބެހެއްޓުން. ދެން ހަމަ އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލާނަން މި ބައެއް ފަހަރަށް ވަރަށް ދޫފަސޭހަ ފަރިތަ މި ވާހަކަ ދެއްކުންތެރިން މި ވާހަކަ ދައްކަމުން ދާއިރުގަ މާބޮޑަށް ފަހަރެއްގަ ވެދާނެ ދޫ ފަރިތައީ ކަމަށް ވެސް ވާގޮތަކީ ވަކި ހިސާބަކުން އަވަސްކޮށްލަން ހަދައިގެން އަކުރުތައް ކާލެވޭ ގޮތް ވާނެ. އަކުރުތައް ކާލެވޭ ގޮތް ވާނެ. އެހެންމަ އިބާރާތުގެ ރީތިކަން ބައެއް ފަހަރަށް މި އަންނަ ގޮތް ނުވޭ. އެ ވާގޮތަކީ މިދެންނެވިހެން އަކުރުން އެ ފާޅުވަންޖެހޭ މަޚުރަޖާ އެ އަކުރުގެ ސިފަ ގެއްލޭ ގޮތް ވަނީ. އެހެންވީމަ، އިބާރާތް ރީއްޗަށް ކިޔާއިރުގަ ކޮންމެ އަވަސްކޮށް ވާހަކަ ދައްކާ މީހަކީ އަދި އެންމެ މޮޅު މީހާއެއް ނޫން. އެ މައުޟޫޢަކަށް ދީފަ އޮންނަ ގޮތަށް، އެ މައުޟޫޢެއްގެ ތެރޭގަ، އެ މައުޟޫޢުގެ ބުނަން ބޭނުންވާ ގޮތަކަށް އެ ވާހަކަތަކެއް ބުނަމުން ދިޔުން މީގެ މުހިންމު ކަމަކީ. އެހެންމަ އެ ބުނާ ވާހަކަ ޖުމްލާގެ ދެކޮޅު ވެސް ދިމާވާ ގޮތަށް މި އަކުރު ކާ ނުލާ ކިޔުން މީ ވަރަށް މުހިންމު ކަމެއް. އަދި ދެން ހަމަ ފާހަގަކޮށްލެވޭ ކަމެއް އަޅުގަނޑަށް މި ފަނޑިޔާރުގެ ހައިސިއްޔަތުން މި ބައެއް ފަހަރަކަށް ގެންނަ އިބާރާތް ދިގުވީމަ ޖުމްލާގެ ދެކޮޅު ދިމާވާ ގޮތް، ދިމާ ނުވާ ގޮތް މިވަނީ. އެހެންމަ ވީހާވެސް މީގެ ހާއްސަކޮށް އަދި އެމީހެއްގެ ނޭވާ، އެމީހެއްގެ ރިދަމްއަށް ވިސްނުން މީ ވަރަށް މުހިންމު ކަމެއް. މިކަން ބޮޑަށް ފާހަގަވާނީ ބައެއްގެ އަތުން އެއްކަ ސްޕީޗް، ބައެއް ލައްވާ ސްޕީޗް މިހެން ލިޔެފަ ގެނެސް ދެން ތިމާގެ ނޭވާޔަށް ފައްތައިގެން އޭތި ކިޔަންވީމަ، ބައެއް ފަހަރަށް ދޭތެރެ މެދަށް ނޭވާ ލެވިފަ މި އިބާރާތް ކިޔޭގޮތްވީމަ ވަރަށް އުނދަގޫ ގޮތެއް ވާނެ. އެހެންވީމަ، މި ތިމާގެ އިބާރާތްތައް ތިމާޔަށް އެ ކިޔޭ މިންވަރަކަށް ލިޔެފަ ހުރުން މީވެސް ވަރަށް މުހިންމު ކަމެއް. އެހެންމަ، އަޅުގަނޑު ހަމަ މީގަ ފާހަގަކޮށްލާނަން އަކުރުތައް ސާފުވާނެހެން ކިޔުން، ޖުމްލަތައް ކުރުކޮށް އަތުރާލުން، އަދި ޖުމްލަ ނިންމާލުމުގަވެސް މިދެންނެވިހެން މި ދެކޮޅު ދިމާވާނެ ގޮތަކަށް ނިންމާލުން. ހަމަ މީ އަޅުގަނޑަށް ހަމަ ޖުމްލަ ގޮތެއްގަ މި ވާހަކަ ދެއްކުންތެރިކަމުގެ ފަނޑިޔާރުކަން ކުރުމުގެ ތެރެއިން ހަމަ ފާހަގަކޮށްފަ ހުރި ކަންތައްތައް. އެހެންމަ މިކަމުން މި ރަނގަޅު މައުލޫމާތުކޮޅެއް މި އަޅުގަނޑު މި ވާހަކަކޮޅުން ލިބިއްޖެ ކަމަށް އުއްމީދު ކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.